저 뒤에 있는 녀석이 세레마 수컷이고요. 요 앞에 있는 녀석이 꽁닥 병아리죠. 한 열흘 좀 넘었어요. 저 뒤에 있는 녀석은 세레마 병아리 한 달이 조금 넘었죠. 지금 여기 보시면 암수 구분을 어떻게 하냐고 문의하셨는데, 암수 구분은 꽁지를 보고 해요. 저는 세레마는 꽁지거든요. 꽁지가 약간 볼록한 쪽은 약간 위로 솟은 쪽은 수컷이고요. 꽁지가 평평하게 아래로 내려간 쪽은 암컷이에요. 그게 이제 두 마리를 비교하면 확연해져요. 한 마리일 때는 긴가민가 하는데 두 마리일 때는 확연해져요. 이 녀석의 꽁지가 조금 위로 올랐어요. 저 녀석은 꽁지가 좀 아래로 내려가 있고요. 그게 이제 약간 틀리죠. 보세요. 꽁지가 약간 위로 올라올 듯 하죠. 저 녀석은 뒤로 안 도네요. 지금 뒤로 돌아야지 보이는데 뒤로 돌겠죠. 그럼 이제 꽁지가 약간 평평해요. 그거 보고 이제 구분을 하고요. 그 다음에 약간 틀리죠. 약간. 그 다음에 이 녀석은 꽁지가 약간 보세요. 약간 틀리죠. 예, 그걸 보고 저는 이제 구분을 합니다. 그리고 암컷이 몸이 약간 더 평평하고 수컷이 약간 좁은데 그거는 이제 긴가민가 하실 거고요. 꽁지가 제일 확실하답니다. 네, 감사합니다. 또 찍어서 보여드리겠습니다. 귀엽죠? 조만간 이제 며칠 후에 한 4일이나 5일 후에 또 이제 세레마라든가 꽁닥병을 이제 예약받은 부분들이 이제 태어나겠죠. 물론 일부 분양도 하고요. 보세요. 꽁지 부분이 완전히 틀리잖아요. 위로 솟았죠. 저 녀석은 꽁지가 조금 많죠. 요걸 보고 이제 구분을 하게 되는 겁니다. 네, 감사합니다.